ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ދަންފަޅީގެ ޝަރަފްވެރި މެހްމާން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރިއަށް މިދަނީ ވޯލްޑް ކަޕް. އެއްގައުމާ އަނެއްގައުމާ ތަފާތުކޮށްދޭ ވަރަށް ހާއްސަ ރަމްޒެއްވޭ. އާދެ، އެމީހުންގެ ދިދަ. ހަމަ މިފަދައިން ދިވެހިންގެ އަމިއްލަވަންތަކަން އަންގައިދޭ ދިވެހިންގެ އަމިއްލަ ދިދައެއް ވެސް ވޭ. އެ ދިދަ އަޅުގަނޑު ގާތުގަ ވަރަށް ގިނަ އާދޭސްތަކެއް ކުރަމުން އާދެ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ ދިވެހި ދިދައިން ބުނެދެނީ. އަޅުގަނޑު ހަވީރު ގަޑީގަ މުނިފޫހިފިލުވާލުމަށްޓަކާ ޖުމްހޫރީ މައިދާނަށް ގޮސް އެ ބޮޑު ދިދަ ގާތުގަ ހުއްޓެން. އެ ދިދަ އަޅުގަނޑު ގާތުގަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކާ. އެ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނަނީ އެ ދިދަޔަކީ ވަރަށް ބޮޑު ޢިއްޒަތްތެރިއެކޭ. އެ ދިދަ ވިހުރިލަ ވިހުރިލަ ހުންނަނީ ޖައްވާ ފަޒާގައޭ. ވާހަކަ ދައްކަނީ ތަރިތަކާ ހަނދުތަކާ އެއްކޮށޭ. އަދި ކޮބާތޯ އިރުގެ ދޯދިތައް އެ ދިދަ މޫނުގަ ބޮސްދެޔޭ. އެހެންވީމަ އެ ދިދަ ވައްޓާ ނުލާށޭ. އެ ދިދަޔަކީ ވަރަށް ބޮޑު ޢިއްޒަތްތެރިއެކޭ. ހަމަ ގައިމުވެސް ގައުމަށް ލޯބިވާ ދަރިޔަކު ގައުމަށް ވަފާތެރިވާނެ. އެ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނޭ ގައުމަށް ވަފާތެރިވާން. އެ ދިދަޔަކީ ވަރަށް ޢިއްޒަތްތެރި އެއްޗެކޭ. އެހެންވެ އެއަށް ވަފާތެރިވާށޭ. ދުނިޔޭގެ މިސާލަކީ ތޮށަލިދުޅައެއްގެ މިސާލެއް. ބައެއްފަހަރު ވަރަށް ވައިގަދަވާނެ، އަދި އަނެއްބައިފަހަރު ވަރަށް އަމާން ރޯޅިތަކެއް ޖެހޭނެ. ކޮންމެ ހާލަތެއްގަ ވެސް އެ ދިދަ އަޅުގަނޑުމެންނަށްޓަކާ ވިހުރިލަ ވިހުރިލަ ހުރޭ. ހަމަ މިފަދައިން އަޅުގަނޑުމެން ވެސް ދިދައަށްޓަކާ އެބަޖެހޭ ގުރުބާނީތަކެއް ވާން. އަމިއްލަ އެދުން އިސް ނުކުރާށޭ، އަބަދުވެސް ގައުމު އިސް ކުރާށޭ. މީ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނާ ވާހަކަތައް. އެ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނަނީ އަމިއްލަ އެދުން އިސް ނުކުރަން، ގައުމު އަބަދުވެސް އިސް ކުރަން، ގައުމަށް ޖިހާދު ކުރަން ތައްޔާރަށް ހުންނަން. ކޮންމެ ދިދައެއް ވެސް އެއް ދިދަޔާ އަނެއް ދިދަޔާ ވަކިކޮށްދޭ ވަރަށް ހާއްސަ ސިފައެއްވޭ. އާދެ، އެ ދިދަތަކުގެ ކުލަތައް. ހަމަ މިފަދައިން ދިވެހި ދިދައިގަ ވެސް ރަތާ، ފެއްސާ، ހުދުގެ ރީތި ކުލަތައް ވޭ. އެ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނަނީ، އެ ދިވެހި ދިދައިން އެ ފެންނަ ރަތްކުލަޔަކީ ދިވެހި ގައުމަށްޓަކާ ޝަހީދުން އަބްޠާލުންގެ ލެޔޭ. ހަމަ މިފަދައިން އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ވެސް މި އަބްޠާލުންގެ ލޭތައް ދައުރުވަމުން އެބަ އާދޭ. އަދި ކޮބާތޯ ދިވެހި ދިދައިގެ ފެހިކުލައިން އެ ފެންނަނީ ދިވެހިންނަކީ ކިހާ އެއްބައިވަންތަ ބައެއްކަމެއް. އެ އެއްބައިވަންތަކަން ދަމަހައްޓާށޭ. އަދި ކޮބާތޯ މި ދިވެހި ރާއްޖެއަކީ ގަސްގަހާގެހިން ޒީނަތްތެރިވެފައިވާ ފެހި ގައުމެކޭ. މީ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނާ ވާހަކަ. އަދި ކޮބާތޯ އެންމެ ނުތަނަވަސްވާ ވަގުތުގަ ވެސް އެ ދިދައިގެ ހުދު ކުލަ މަތިން ހަނދުމަ ކުރާށޭ. އާދެ، އިސްލާމް ދީން މަތިން ހަނދުމަ ކުރާށޭ. އެހެންވީމަ، ދިދަ އަޅުގަނޑު ގާތުގަ ބުނަނީ، އެ ދިދައިގެ ކުލަތަކާ އެއްގޮތަށް އަމަލު ކުރަން. އެ ކުލަތަކުގަ ބުނާ ވާހަކަ އަޑުއަހާ އެއާ އެއްގޮތަށް އަމަލު ކުރަން. އާދެ، މިނިވަންކަމަކީ ވެސް ހައްދެއް ހުދޫދެއް އޮންނާނެ އެއްޗެއް. އެ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނަނީ، އެ ދިދައިގެ އެއްކޮޅު ހުންނަނީ ދަނޑިއްގަ އައްސާފައޭ. އަނެއްކޮޅު ހުންނަނީ މިނިވަންކަމާއެކު ވިހުރިލަ ވިހުރިލައޭ. ނަމަވެސް އެ ދިދަ ވެއްޓުމުން ވެއްޔާ މޮޑެވިގެން ދާނެ. އާދެ، ޔާނިސްއޭ، މިނިވަންކަމަކީ ވެސް މިފަދަ އެއްޗެކޭ. މިނިވަންކަމަކީ ވެސް ހައްދެއް ހުދޫދެއް އޮންނާނެ އެއްޗެކޭ. އެހެންވީމަ، މިނިވަންކަން ދަމަހައްޓަން ގަދައަޅާ މަސައްކަތް ކުރާށޭ. މީ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނާ ވާހަކަ. ހަވީރު ގަޑީގަ މުނިފޫހި ފިލުވާލަން ދިޔުމުން އެ ދިދަ އަޅުގަނޑު ގާތުގަ ބުނަނީ، އެ ދިދަޔަކީ ވަރަށް ބޮޑު ޢިއްޒަތްތެރިއެކޭ. ގައުމަށް އަބަދުވެސް ވަފާތެރިވާށޭ. އެ ދިދައިން އެ ފެންނަ ކުލަތަކާ އެއްގޮތަށް އަމަލު ކުރާށޭ. އަދި ކޮބާތޯ މިނިވަންކަމަކީ ވެސް ހައްދެއް ހުދޫދެއް އޮންނާނެ އެއްޗެކޭ. އާދެ، ހުދާ ފެހި ރަތާ ވިހުރުވާ ދޭށޭ އެކުގަ، އަދާ އިއްޔެޔާ މާދަމާ ތާ އަބަދުގަ. މީ އަޅުގަނޑުމެން އެންމެންގެ އިލްތިމާސް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.